ทุกคนรักษาสมาธิต่อเนื่อง ให้จิตตั้งมั่นต่อเนื่อง ตั้งมั่นนี่ตั้งมั่นในตัวเองนั่นแหละ จิตตั้งมั่นในความสงบนี่ก็อาศัยกายเจ้าของเองแหละ เป็นเครื่องอยู่ เป็นเครื่องคิดถึง เป็นแนวคิดถึง เป็นแนวอยู่นั่นแหละ บ่อยู่กับลมบ่ได้ เริ่มต้นแรกก็ว่าอยู่กับลมมั่ง อยู่กับอาการปีติมั่ง คือจุดอุณาโลมที่เฮากำหนดให้มันขึ้นหั่น ต่อมาถ้าลมมันหายไปก็อยู่กับจุดอุณาโลม ล้วนแล้วแต่อยู่ในหมวดแห่งกายทั้งเบิด เนี่ย ก็เป็นกาย ก็เป็นเวทนา ก็เป็นจิต ก็รวมอยู่ในหั่นคือเก่าเด้ กาย เวทนา จิต ส่วนคำว่าธรรมน่ะคือปัญญาของไผของมัน สิเห็นความเกิด สิเห็นความดับ สิเห็นความบ่เที่ยงแท้แน่นอนเด้ กาย เวทนา จิต ธรรมคือสิ่งทั้งปวง ทั้งเบิดทุกอย่างเลย บ่ว่าภายนอก บ่ว่าภายใน บ่ว่าอากาศ ร้อน หนาว แดดออก ครึ้ม ทุกอย่างนั่นแหละ คำว่าธรรมนั่นแหละ เป็นหมวด นั่นแล้วแต่ปัญญาไผมันเด้ อันนั้น ปัญญามันเอาให้กันบ่ได้ แต่ว่าวิถี แนวทางหรือวิธีปฏิบัตินี่บอกกันได้ บอกถึงความรู้สึกได้ มาขาดตรงที่ว่ามันบ่ต่อเนื่องเท่านั้น ที่แต่ละคนบ่มีวิธีการ บ่มีวิธีการเฮ็ดจั่งใด สิมันสิต่อเนื่องได้ นี่คือวิธีการทำให้สมาธิคือจิตตั้งมั่นในความสงบอันเป็นอุเบกขา วิธีการก็คือให้อยู่ในตัวเอง คำว่าตัวเองนี่ อยู่กับลมหายใจเข้าออก ยืนเดินนอนนั่งก็แล้วแต่ บัดนี้เฮ็ดเป็นแล้วก็เอาอาการปีตินั่นแหละ มาเป็นเครื่องอยู่กับตัวเอง ก็อยู่กับเวทนาเลย เนี่ย ก็คือเริ่มต้นด้วยหมวดแห่งกายทั้งนั้นแหละ ก็อยู่กับเวทนา คือความรู้สึกนิ่มนวล หรือปีติซาบซ่าน ขนลุกขนพองก็แล้วแต่ แต่ว่าเฮานี่กำหนด เรียกว่าฝึกให้ชินชำนาญในการเอามาอยู่ในกลางหน้าผาก เรียกว่าอุณาโลมนั่นแหละ นั่นแหละ กาย เวทนา จิต พร้อมกันเด้ จิตก็ต้องอยู่ในกายนี่ เห็นบ่ล่ะ ก็อยู่ในกาย กายลมมั่ง ความรู้สึกนิ่มนวลในหน้าผากมั่ง แน่ ก็กายเวทนาบ่ล่ะ เฮาจับเอาความรู้สึกมันเลย เวทนาอันเป็นอุเบกขาซ้ำเด้ ความคิดจั่งบ่คิดบ่นึกไปอย่างอื่นเด้ มันจั่งเกิดนิ่มๆ นวลๆ กลางหน้าผากได้ ขนหัวลุกจั่งซี้ได้ นี่คือเฮาฝึกให้อยู่ในลักษณะนี้ แต่อันอื่นๆ บ่ทันได้แนมเข้ามา บ่ทันได้ดึงเข้ามาบอก เพราะอันอื่นๆ นี่สิเรียกว่าเป็นธรรมทั้งเบิดก็ได้ อยู่ในหมวดแห่งกาย ลม ปีติ อันเกิดกลางระหว่างหน้าผาก เท่านี้ บางทีลมมันหายไป แม้นเฮาแค่ ในขณะใดที่เฮาลุกโตเคลื่อนไหวไปจั่งซี้ เคลื่อนไหวไปปั๊บ ความคิดเฮาบ่เกิดขึ้นกับอย่างอื่น คือเฮาบ่ไปคิดถึงบุคคลอื่น สัตว์อื่น สิ่งของอื่นๆ เรื่องราวใดๆ ทั้งสิ้น เฮาบ่ไปคิดถึง ว่าแต่เฮาเคลื่อนกาย ลุกย่างไปปั๊บจั่งซี้ มันก็เกิดนิ่มนวลขึ้นมาทันทีเลย เพราะว่าหยัง เกิดจากความคิดมันบ่คิดไป มันเลยมาอยู่ในตัวนี้ นั่นแหละ ฝึกให้มันชินชำนาญ เดินกะจิตตั้งมั่นได้ เรียกว่าเดินสมาธิ สมาธิเคลื่อนไหว จิตตั้งมั่นในการเคลื่อนไหว ทุกกิริยาอาการเฮ็ดนั่นเฮ็ดนี่ได้ทั้งเบิดเลย คำว่าจิตตั้งมั่นนี่คือต้องตั้งมั่น มีเครื่องอยู่ มีที่อยู่ อยู่คืออยู่ลมมั่ง อยู่เวทนามั่ง อยู่จิตในจิตมั่ง แหละ ส่วนคำว่าธรรมคือทุกสิ่งทั้งปวง ทั้งเบิด ทุกอย่างที่เฮาฮู้ เฮาเห็น เฮาได้ยิน เฮาได้ฟัง ในความเห็นคนเกิด เห็นคนตาย เห็นดินฟ้าอากาศเปลี่ยนแปลง ลมหนาวมั่ง ฮ้อนมั่ง แดดมั่ง นี่เรียกว่าธรรมทั้งเบิดนั่นแหละ สัพเพธัมมานี่แม่นหยังซั่น สิ่งทั้งปวงคือธรรมทั้งเบิดเด้ สัพเพธัมมานี่ สัพเพแปลว่าทั้งปวงเด้ สิ่งทั้งปวงนี่ สัพเพธัมมานี่ นั่นแหละ ตีความหมายให้มันแตก มันจั่งบ่ได้ไปหาอย่างอื่นอีก ร่างกายเฮานี่ก็เป็นธรรมอันหนึ่ง เห็นบ่ ความคิดก็เป็นธรรมอันหนึ่งคือกัน นี่ กายเวทนาจิตก็เป็นธรรมอันหนึ่ง เป็นธรรมทั้งเบิดนั่นแหละ ดินฟ้าอากาศก็เป็นธรรม ต้นไม้ภูเขาเป็นธรรม ลมฮ้อนลมหนาวเป็นธรรม นั่นแหละ แต่ว่าเฮาสิเข้าไปยึดมันบ่ จึงเรียกว่าสัพเพธัมมา เนี่ย สิ่งทั้งปวงคือสิ่งที่เกิดขึ้นทั้งเบิดที่เฮาเห็นกระทบสัมผัสรู้สึกทั้งเบิดเรียกว่าธรรม สัพเพธัมมา นารัง เนี่ย เกิดขึ้น อภินิเวสายะ อภินี่ยิ่งใหญ่ อภินิเวสา ที่เข้ามากระทบรู้สึก เนี่ย ที่เข้ามากระทบด้วย อภินิเวนี่ เวนี่ เวมาจากเวทนานั่นแหละ ที่กระทบเข้ามาในความรู้สึก เห็นบ่ อภินิเวนิสายะนี่ นั่นน่ะ อันบุคคลทั้งหลายไม่พึงยึดมั่นถือมั่น เห็นบ่ นี่แหละ หาความหมายให้มันเป็น จึงว่ากายเวทนาจิตธรรม อาศัยกายเป็นเบื้องต้นในการฝึกหัด เพราะทุกอย่างเนื่องจากกาย คนเฮาเกิดมาแล้วมีกาย มีตา มีหู จมูก มีลิ้น มีกายสัมผัสกระทบรู้สึก นั่นแหละธรรม อันนี้ เฮาสิเข้าไปยึดหรือบ่ยึด คำว่าเห็นธรรมมันบ่ได้ยากดอก เห็นแล้วก็บ่ยึดเท่านั้นแหละ อิหยังก็ธรรมทั้งเบิดนั่นแหละ ความเกิด ความดับ ความตาย เขาสิเว้ามาเรื่องใดก็เป็นธรรมทั้งเบิดนั่นแหละ ก็บ่เที่ยงแท้แน่นอนจักอันเด้ล่ะ อันนั้นนี่ก็ดี นั่นแหละ จั่งว่าให้ทุกคนหาเครื่องอยู่ ถ้าทำสมาธิต่อเนื่อง เป็นหยังคืออยากให้ทุกคนทำจิตตั้งมั่นให้ต่อเนื่อง เพราะว่าสมาธินี่มีสิทธิ์ในการรู้ธรรม เห็นธรรม คือบรรลุธรรม หรือละได้เร็ว มันยังมีจังหวะดอก ที่ว่ามัน เวลาสมาธิมันเต็มกำลังของมันแล้ว มันหังบัวเดียวเท่านั้นล่ะนา มันเป็นของมันดอก มันคือพวกเฮาก็ไปหาคิดหาเอาแต่หม่องอื่นโพด ค่าเทียบ ตาเทียบ เทียบขององค์นั่น เทียบองค์นี้ สำนักนั่น สำนักนี้ เทียบในตำรับตำรา เทียบหลายๆ อย่าง มันมีแต่เทียบกับเทียบ ไปหาเอาแต่ความหมายสูงสุด ไปหาเอาแต่ความหมายสุดยอด ล้วนแล้วแต่เป็นจินตนาการในการบรรลุ บ่ได้อันนั้น บ่แม่นการบรรลุ บ่แม่นจินตนาการ ไปหาอรหันต์อิหยังแต่ในอันความฝันอันนั้น นั่นแหละ อยู่กับตัวเองเถอะ อยู่กับลมบ่ได้ มันเคลื่อนไป อยู่กับเวทนาก็อยู่กับเวทนา เวทนาตัวนี้หมายเอาเวทนาอันเกิดจากอาการปีติเด้ เป็นอุเบกขาเวทนาเด้ เฮาบ่ได้เอาสุขเวทนา ทุกขเวทนา เฮาเอาอุเบกขาเวทนา อุเบกขาเวทนาเป็นคือยามนี่เด้ เป็นคือนายประตู นายทวาร ขัดคนเข้า ขัดคนออกเด้นั่น นั่นแหละ จั่งว่าสตินั่นแหละ คือยามก็เลย สติเจ้าของเอง แล้วเอากับสติอยู่ในตัวเอง พยายามบ่เอาสิ่งที่ตาเห็นเข้ามาคิด หูได้ยินเข้ามาคิดนี่เอง ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง สัมผัส เนี่ย บ่ให้มันเกิดอารมณ์นั่นเอง